นี่คือบริเวณวัดห้วยหินตาดในหม่องนี้ เป็นวัดพระอาจารย์เบี้ยนเพิ่นเด้ ตอนเช้ามื้อสายได้ผู้ข้าปาทองคำพาชม พามาเบิ่งมาชมวัดวาอารามของพระอาจารย์เบี้ยน หรือว่าหลวงปู่มุนีนะ เพิ่นหนีก็ได้ เพิ่นไปเลยได้ บ่เห็น มามื้อนี้บ่เห็นหลวงปู่มุนีได้ เห็นแต่หลวงพี่เมนมื้อนี้ เห็นหลวงพี่เมนผู้เดียวได้ ตอนเช้ามื้อนี้ผู้ข้าปาทองคำพาชมเนาะ พามาเบิ่งมาชมวัดวาอารามอ่างหินตาด บ้านนาอ่าง ตำบลนาตาล ตอนเช้ามื้อนี้ผู้ข้าได้มาวัดวาได้ว่าสิมาหลิ้นนำพระนำเจ้าเพิ่นได้ หลวงปู่มุนีมาแล้วบ่เห็นเพิ่นได้ เห็นแต่อันหลวงพี่เมนน่ะมื้อนี้ ผู้ข้าก็เลยเอาภาพเรื่องจริงผ่านจอมาให้เบิ่ง นี่ละวัดวาอารามของไทบ้านนาอ่าง หรือบ้านอ่างคำแหละอันนี้ นี่ละวัดอ่างหินตาดแหละอันนี้ ผู้ข้าปาทองคำพาชมเอามาให้เบิ่งเรื่องจริงผ่านจอได้อันนี้ นี่ละบริเวณวัดวาอารามของพระอาจารย์เบี้ยน ตำนานพระอาจารย์เบี้ยน แต่เพิ่นเสียชีวิตแล้วได้ อย่างครูเบี้ยนเพิ่นเสียชีวิตแล้ว ปู่มุนีเพิ่นก็บ่อยู่ได้ เพิ่นย้ายไปแล้วได้ เหลือแต่หลวงพี่เมน อยู่ในวัดวาอารามอ่างเก็บน้ำห้วยหินตาด ตอนเช้ามื้อนี้ผู้ข้ามาบ่เห็นเพิ่นได้ บ่เห็นหลวงปู่มุนีเนาะ จักเพิ่นไปไสแล้วได้ เห็นแต่หลวงพี่เมนเพิ่นได้อยู่เดี๋ยวนี้ อ๋อ บ่ อ๋อ หลวงพี่เมนเพิ่นเอาของมาให้ผู้ข้าได้อันนี้ หมากถั่วดินเพิ่นเอาหมากถั่วดินมาให้ มาเห็นแต่เพิ่นเนาะ เห็นแต่หลวงพี่เมนเพิ่นอยู่นั่นนี่ นี่ ผู้ข้าก็เลยมาถ่ายทำมาเว้ามาจา เรื่องวัดวาอารามในอ่างเก็บน้ำห้วยหินตาดละหม่องนี่ล่ะ อันนี้ก็ผลงานของพระอาจารย์เบี้ยนเพิ่นได้สร้างไว้อันนี้ ก่อนเพิ่นสิละสังขารไปในโลกใหม่เนาะ นี่ผลงานของพระอาจารย์เบี้ยนสร้างไว้เด้ อันนี้เพิ่นก็เทได้นี่ หม่องถ้ำเพิ่นก็เทปิดได้นี่ ที่จริงเป็นถ้ำ แต่เบิ่งเพิ่นเทปิดคักได้นี่ หม่องเทปิดคักได้นี่ ตอนเช้ามื้อนี้ผู้ข้าปาทองคำพาชมเนาะ พาเบิ่งมาชมวัดวาอารามของพระอาจารย์เบี้ยน ศาลาหน้าผาอยู่นำกันได้นี่ หน้าผาอยู่นำกันนะ สร้างไว้แบบหรูหราเด้ ผลงานลาวตอนยังมีชีวิตได้ลาวสร้างไว้นะ พระอาจารย์เบี้ยนคนบ้านนาอ่าง เหลียวเบิ่งให้กะ โอ้ย มันเถนิดเถนิดได๋ เวิ้งว้างจะเหลียวไปจากศาลาเด้ จากศาลา นี่ละวัดอาจารย์เบี้ยน อ่างเก็บน้ำห้วย อันชื่อห้วยหินตาดล่ะนะ ให้ผู้จักผู้ข้าปาทองคำพาชม เอามาให้เบิ่ง นี่ละวัดพระอาจารย์เบี้ยน